바다 가기 전에 꼭 확인하는 해양안전의 4가지. 해수욕장 날씨와 이안류, 기상특보를 확인할 수 있습니다. 수온과 파고, 너울 위험도까지 실시간으로 확인 가능합니다. 위급 상황이 발생하면 긴급 구조 요청을 보낼 수 있습니다. 해양 기상 정보와 주변 선박 위험도도 확인됩니다. 이안류 지수와 해양 레저 지수를 한눈에 확인할 수 있습니다. AI가 이안류 위험 구역도 실시간으로 분석해 알려줍니다. 출발 전 날씨와 이안류 정보를 확인하세요. 기상특보가 있다면 해양 레저 활동은 피하세요. 앱 하나만 설치해도 위험 상황에 빠르게 대비할 수 있습니다. 즐거운 추억을 위해 안전정보부터 확인하세요.